สำหรับฝันเทื่อนี้ คันแม่นว่ามันบ่ถืกหรือว่ามันถืก ก็คันมันถืกก็สิได้เฮ็ดตามสัญญาที่สัญญาไว้กับผีว่า คันแม่นข้อยถืกหรือเลขออก ข้อยก็สิได้เซ่นไหว้ คันข้อยเซ่นไหว้บ่ฮู้จักชื่อเจ้า แต่ว่าคันได้ยินข้อยเอิ้นว่ามาเด้อกิน ก็ให้เจ้าไปโลดเด้อ บอกเขาไว้อยู่ ครับ ครับ สวัสดีครับท่านผู้ชมนะครับ ที่เคารพรักทุกๆท่านเนาะนะครับ อยู่กับผมนะครับ บ่าวทีนะครับ แล้วก็บ่าวสวยศรีสะเกษนะครับ แอดพาท่านผู้ชมเดินทางมาหาปู่ยอดนะครับ ตั้งแต่ต้นงวดนะครับ ปู่ยอดโทรไปบอกแอดว่างวดนี้ของดเด้อว่าซั่น ก็บ่เป็นหยังนะครับ ก็เรียนท่านผู้ชมว่าเลขของปู่ฝันเป็นตาคือนะครับ แต่ว่าเลขบ่เข้านะครับ ฉะนั้นท่านผู้ชมเบิ่งแล้วนะครับ ก็บ่ต้องดราม่ากับแอดเด้อนะครับ แอดเป็นคนวางแนวทางเนาะ นะครับ แต่ว่างวดนี้ได้กินแท้ละทุเรียนนี่ สิได้กินอีกบ่น้อนะครับ ทุเรียนเพิ่นนะครับ นะครับ พามาเบิ่งทุเรียนก่อน ก่อนสิไปเอาตัวเลขเนาะ โอ้ มันหล่นหลายอยู่ครับท่านผู้ชม สวนทุเรียนของปู่ยอด มีบ่จักต้นนะครับท่านผู้ชม หลายต้นอยู่ดอกว่าบ่จักต้นเนาะนะครับ ต้นนี้ก็หลายหน่วยอยู่ นะครับ โอ้ เป็นตาได้กินอยู่เลย นะครับ ลูกน้อยๆ ไปปลายเดือนนี่สิได้เก็บบ่นี่ แอดบ่ได้ย่างไปหลายต้นเนาะนะครับ มาเบิ่งแต่ต้นอยู่ใกล้ๆนี่นะครับ อยู่ใกล้เฮือน โอ้ พุ้น หน่วยพุ้น ไผสิจอง ฟ้าวจองเด้อ โทรมาหาปู่เอาเอง นี่ บักเงาะนะครับท่านผู้ชม โอ้ มามื้อนั้นหน่วยยังน้อยอยู่นะครับ มามื้อนี้หน่วยเพิ่นใหญ่แล้วเด้นี่ นะครับ บักเงาะหวานๆนะครับท่านผู้ชม สวนของปู่นี่ แอดได้มาซิมแล้วปีที่แล้วนั่นนะ พุ้น หมากหลายอยู่ครับปีนี้ นะครับ แต่ระวังแบบว่าสิได้ อีกาสิกินหมดบ่ นะครับ มาตามเบิ่งว่างวดนี้นะครับ ที่แอดเรียนนะครับ ว่าปู่ว่าสิบ่ออกดอก แต่ว่าฝันดีหายว่าซั่น ฝันมาย้ำที่ตัวเก่าๆ สองสามคืนว่าซั่น อดบ่ล้นทนบ่ไหวนะครับ โทรหาแอดอีก เนาะ นะครับ อันนี้เป็นต้นทุเรียนปีแรกนะครับ ให้เพิ่นหน่วยปีแรก อันนี้ของลูกชายเพิ่นเนาะ นะครับ สิได้มีตัวแก่หรือยังเนาะนะครับ นี่ปู่เอ้ย เก็บไปบ่มกินก่อนนะ นะครับ พุ้น ปู่ถ่าอยู่แล้วนะครับ เดี๋ยวไปหาปู่นะครับ ครับผม ครับ หวัดดีครับปู่ ครับ เป็นจังไดว่าสิเซาออกก็ได้งวดนี้ว่าซั่น ก็ว่าสิบ่ออกนั่นล่ะ มันออกไปมันก็บ่ถืกจักเทื่อ โอ้ ฝันเป็นตาคืออีหลีเด้ แต่หลุดแบบบ่เห็นสนเลยแหม อันนี้ก็มาฝันเห็นบ่าวที ฝันหลายรอบอยู่ที่นี่ ฝันสองเทื่อ ฝันเทื่อแรกนั่นฝันว่าบ่าวทีมาเอาเลขอยู่เทิงเขา อ๋อ ที่ปู่วัดป่านั่นนะ ครับ บาดนี้ไปเอาก็ไปเอานำหลวงปู่สรวงว่าซั่น อันนี้หลวงปู่สรวงขอกินข้าว เจ้าก็ว่าบ่ได้เอาข้าวมา เดี๋ยวมื้อหลังสิเอามาให้กิน ครับ โอ้ย ขอข้าวกินก็บ่ได้ บ่ให้ดอกเลข ไหว นะ บ่ให้ดอกเลข ขอข้าวกินบ่ได้ เจ้าก็ว่า ให้ผมก่อน เดี๋ยวงวดหลังผมสิเอามาให้กิน ครับ อย่าลืมนะ เพิ่นว่า โอ้ เว้าคืออีหลีเด้ปู่นี่ อยู่หม่องที่วัดป่านั่น ปู่วัดป่านั่นผมบ่ได้เว้าดอก แต่ผมไปอีกหม่องหนึ่งที่วัดใกล้ๆกัน มันเป็นวัดร้างน่ะนะปู่ ที่มีรูปปู่กับย่าสองคนเพิ่นอยู่นั่นน่ะนะ หม่องย่านะ ย่าราชกับปู่อินนั่น อ๋อ ปู่อินกับย่าราชบ่นะครับ นั่นแหละ ผมไป ผมมาน่ะ ผมคิดในใจว่าผมสิซื้อน้ำแดง ซื้อขนมนมเนยแหละ มาถวายเพิ่น ผมขับรถมาเรื่อยๆ คิดอีหยังเรื่อยเปื่อยมา มาฮอดผัดลืม ก็เลยไปขอเลขนำเพิ่น จุดธูปดอกมื้อนั้น อันละ เพิ่นว่าขอกินข้าวก็บ่ให้กิน โอ้ บ่ให้เลขดอก เจ้าก็เลยว่า โอ้ ให้ผมก่อน เดี๋ยวงวดหน้าผมซื้อมาให้ ครับ ผมบอกกับเพิ่นอีหลีจังซั่นอีหลีล่ะปู่ ผมสิเอามาให้กิน เพิ่นก็ว่าอย่าเว้าตั๋วเด้อ บางทีก็ว่าบ่ตั๋วดอก ผมบ่ลืมดอก เพิ่นก็ว่า อันนี้ปู่สวงเป็นคนเว้าแม่นบ่ เออ โอ้ย งวดหน้านี่สิได้ซื้อข้าวมาถวาย บาดนี้ ปู่แล้วซั่น เพิ่นก็ว่าจังซี่ล่ะ กูบ่อยากให้ก็ย้อนคนมาขอแต่กูแล้วก็ตั๋วกู เพิ่นว่า โอ้ เออ ก็บ่ฮู้แล้วว่าเจ้าไปเว้านำเพิ่นจังใดเนาะ อ๋อ แต่ผมเว้ากับปู่ อิหยังก็ปู่อินกับย่าลาดอีหลีนั่นแหละ เออ เออ ผมว่างวดนี้ผมลืมอีหลี แต่กับปู่สวงนี่ เอ้อ เราคือได้มาขอนำผมเนาะ หานี่เนาะปู่ เพิ่นกับ เพิ่นว่าเพิ่นเป็นครูบาอาจารย์ของปู่อิน ปู่นินแหม ปู่นิน ปู่นิน เออ ปู่นินกับย่าลาด ปู่นินกับย่าลาด เพราะว่ารูปปั้นนั่นกับปู่นี่ล่ะเป็นคนปั้น อ๋อ ปู่ยอดเนี่ยบ่เป็นคนปั้น แม่น โอ้ ปีนั้นถืกเลขละดุ ก็เลยได้เฮ็ดศาลา เฮ็ดกุฏิ เฮ็ดหยังไว้หลายหลังอยู่ อ๋อ อยู่บริเวณนั้นนั่นบ่ปู่ ทั้งหมดนั่นล่ะ ทั้งหมดนั่น เออ ก็ทั้งขุด ทั้งขุดหยังไว้ อ๋อ สระ ไอ้บ่อนั่น เออ บ่อสามบ่อนั่นขุดไว้ โอ้ จังได๋จึงขุดได้ครับ มันเป็นหินน่ะ มันก็เป็นฮูหิน แต่ว่าดินมันเต็ม อ๋อ เอาดินออกซื่อๆ อ๋อ เอาดินออก เออ บาดนี้ขุดไปขุดไปมันออกน้ำก็เลยขุดต่อจนแล้ว ไอ้ปู่ ไอ้ที่ฝันอยู่นั่นน่ะ ปู่สวงเพิ่นได้มาให้เลขบ่ เพิ่นให้เลข 440 440 เออ เพิ่นว่าอย่าลืมเด้อ กูให้แล้ว อย่าหลงเอาข้าวมาให้กูกินเด้อ อ๋อ บางทีก็ว่า เออ ผมบ่หลงดอก เดี๋ยวผมจะเอามาให้กิน โอ้ วังหนาเพิ่น ไม่ เข้าอีหลีเด้อปู่ 440 น่ะ ถ้าบ่เข้าบ่ได้ถวายเด้ เว้าเล่นครับ รับปากแล้วนะครับ เดี๋ยวงวดหน้า เดี๋ยวผมสิจัดมา จังใดก็ขอให้มันเข้าก่อนเด้อปู่ เข้าบ่เข้าก็สิเอามาถวายคือเก่า เพราะว่าปู่สวงได้ขอกินแล้วเนาะปู่เนาะ เออ ก็เพิ่นว่าเพิ่นขอนำเจ้า ข้อยก็ได้เงิน ข้อยก็บ่ฮู้แล้วเจ้าไปขอเพิ่นอีหลีบ่ หรือบอกเพิ่นอีหลีบ่ บ่ฮู้ตัวนี้ อ๋อ แต่ว่าข้อยฝันว่าเพิ่นนั่นท้วงกับเจ้า ว่าขอข้าวกินก็บ่ได้กิน โอ้ ขออภัยหลายๆ ปู่ เว้าคือไปนำกันเนี่ยเด้อปู่เนาะ ฝันอีหยังสิฝันคักฝันแน่เด้อ แต่ก็จักแหล้ว ผู้หนึ่งเว้าอยู่พุ้น ผู้หนึ่งนอนอยู่พี้เนาะ แต่เพิ่นก็เว้าให้ได้ยินโกกๆ กันล่ะ แต่เลขเพิ่นให้นี่ เขียนใส่ 440 เลย เขียนใส่กระดาษตัวหนังสือสีเขียว เพิ่นบ่ยกสูงดอก เพิ่นเอาไว้ต่ำๆ ครับ เพิ่นบ่ให้เห็นหน้าเพิ่นดอก เห็นแต่เพียง เห็นแต่ผ้าจีวร ผ้าสบงครึ่งหนึ่งลง 440 เออ เพิ่นเขียน 440 แล้วจังไดต่อหั่นนี่ปู่ บาดนี้ก็ทีมงานของพวกนายกเทศมนตรี ครับ ตำบลเพิ่นมาหา ว่าให้ลงนะให้พดได้เป็นนายกบ่ ว่าได้เป็นอยู่ ลงนะไปแล้วบ่มีผู้ใดชนะเจ้าดอก เขาสิเฮ็ดจังไดก็สู้เจ้าบ่ได้ดอก บาดนี้เมื่อวันที่ 11 ไป เขาเลือกตั้งก็ไปลุ้นนำเขาอยู่ ก็ได้ชนะ 373 คะแนน บ่แม่นเลขตัวนั้น เออ ตัวนี้บ่แม่นเลข บ่แม่นเลข บาดนี้หลังนั้นมา ครับ หลังจากมาลุ้นนายกกับ ว่าคือมาเมื่อยแฮงแท้น้อ ว่าซั่น คืนวันที่ 11 นั่นล่ะ ครับ มานอนกลับมาแต่ตำบลกันทรอม ประมาณ 4 ทุ่มมาฮอดบ้าน ครับ ก็มานอน นอนหลับอันนะครับ ฝันว่าไปเที่ยว ไปเที่ยวอยู่ไส ไปพ้อแม่ย่า พ้อย่าเลิงกับปู่บุญมี โอ้ ย่าเลิงนี่อยู่ทางสกลนู่นน่ะ อยู่ ไปมุกดาหารหรือหยังก็ อยู่หนองบัวลำภู อ๋อ หนองบัวลำภู ปู่บุญมีก็อยู่หนองบัวลำภู เพิ่นว่าให้สวดคาถาปลุกใจแหน่เด้อ เพิ่นว่า โอ้ย คาถาปลุกใจเป็นคาถาแบบใดน้อ ปู่สวดให้ผมฟังแหน่เบิ่ง เพิ่นก็สวดให้ฟัง สวดให้ฟังแล้วเพิ่นก็ว่าไป ก็จำบ่ได้ดอก คาถาเพิ่นนั่นก็ได้ เพิ่นก็ว่าไปนี่ไปหม่องนี้ละ เพิ่นว่า ไปแล้วก็สิเห็นดอกโชค เพิ่นว่า ไปก็ไปพ้อบ้านคน บ้านมันอยู่ในป่า แต่ว่าบ้านแต่ละหลังมีแต่สามชั้น บ้านสามชั้น เออ บ้านสามชั้น ชั้นแรกมันสิใหญ่ ชั้นที่สองมันสิน้อย ชั้นที่สามก็น้อยลง ชั้นที่สี่ก็น้อย บัดนี้ เอ๊ะ บ้านคือมาเป็นสามชั้นแบบนี้เนาะ มันแล้วจิลิกขึ้นเลย บ้านเนี่ยมัน บ้านหมู่นี่ หมู่บ้านเนี่ยเขาเฮ็ดบ้านคือกันหมดเนี่ย มันแปลกแฮงว่าเกิดมาบ่เคยเห็น สงสัยบ้านนี่ ครับ สงสัยบ้าน หมู่บ้านเนี่ยมันเป็นหมู่บ้านที่ถามไผก็บ่ฮู้จักสิถาม ก็เลยไปเห็นคน เฮือนเพิ่นบ่สูงแฮงปานใดดอก เพียงนี่ล่ะ เพียงเอิกนี่ เพิ่นก็นั่งในเทิงเฮือนกันสามคน ก็ไปจับหัวเข่าเพิ่น พี่ ให้ผู้ข้าถามแหน่ว่าบ้านหมู่เจ้านี่ชื่อว่าบ้านจั่งใด บ้านอีหยังนี่ ข้อยคือบ่เคยเห็น บ้านผี เพิ่นว่า ห่วย ก็แสดงว่าเจ้าเป็นผีติเนาะนี่ เออ เพิ่นว่า หมู่ข้อยเป็นผี ผีเจ้าบ่ฮู้เลขบ่ บอกข้อยแหน่ติล่ะ บ้านเจ้าซ่องสิอึดสิอยาก โอ้ย บ้านข้อยกันดารแฮง อึดอยากแฮง เออ คันเจ้าบอกเลขข้อยถืกนะ ข้อยสิให้กิน ยามข้อยเอิ้นให้เจ้าไปเลยเด้อ คันแม่นมันออกถืก บอกข้อยแหน่ เพิ่นก็บอกว่า 04 04 เออ 04 บ่มีอีกบ่ 04 นี่ล่ะ ตัวเดียวนี่ล่ะ ก็เลยว่า เพิ่นบอกแล้ว เพิ่นก็หายตัวแวบไป เอ้า หายตัวได้เว้ยว่ะ เก่งแฮง สมกับเป็นผีอีหลีตัวนี้ สมกับเป็นผีตัว บ้านนี้ก็ย่างไปอีกหมู่บ้านหนึ่ง ไปก็เห็นแต่พวกวัยรุ่นหลาย ก็เลยเอิ้นถามเด็กน้อยวัยรุ่น หล่า อันนี้บ้านอีหยังนี่ บ้านหมู่เจ้าบ้านอีหยัง เพิ่นว่าบ้านอาหัก เอ้า บ้านอาหักเป็นแนวนี้ตัวนี่วะ บ้านนี้หมู่เจ้าเป็นอาหักบ่ เออ เพิ่นว่า เป็นอาหักบ่ฮู้เลขบ่ ฮู้ดอก เพิ่นว่า เขาบอกเจ้าแล้ว สิมาถามข้อยเฮ็ดหยัง เพิ่นว่า เอาก็พากันแล่นหนีเบิด บ้านอาหัก เออ บ้านอาหัก นี่ล่ะเขาเอิ้นว่าบ้านอาหัก เอ้า แสดงว่ากูนี่มาบ้านผีบ้านอาหักตัวนี้ เออ อยู่ใกล้กันตัวนี้ เออ บ้านผีอยู่อีกมุมหนึ่ง บ้านอาหักอยู่อีกมุมหนึ่ง ก็เลยถามมา เอา หมู่เจ้าเป็นอาหักนี่ บ่ฮู้เลขบ่ บ่ เพิ่นว่า เลขเขาให้เจ้าแล้ว ข้อยบ่กล้าบอกดอก เพิ่นว่า ก็เลยพากันหนีหมด บ่อยู่ คิดย้านบาด คิดย้าน ในฝันน่ะ เออ คิดย้านว่า กูมาบ้านผีบ้านอาหักเนี่ย มันบ่หักคอกูบ่ ว่าซั่น ถ้ามันบ่หักโดย มันยังแล่นหนีกูอยู่ ก็เลยฮู้เมื่อ เว้ามาบ้านผีนี่คล้ายๆหม่องเก็บศพเนาะปู่เนาะ เป็นชั้นๆนะ แม่น มันคือโลงศพนั่นล่ะ มันสิเลี้ยวขึ้น ชั้นแรกน่ะใหญ่ ชั้นที่สองน้อยเข้า ชั้นที่สามก็น้อยเข้า ชั้นที่สี่ก็น้อย เป็นเหลี่ยมๆ เอาแต่บ้านกันดารแฮงนะ โอ้ย บ้านในป่า ทางเข้าก็จักลอกไป ทางเส้นเดียว ทางเข้าทางออกเส้นเดียว ตัวเลขเพิ่นให้อันเดียวกันกับปู่สวงให้ตัว เออ ปู่สวงเพิ่นให้เลขสามตัว 440 แต่ว่าผีนี่เพิ่นให้ 04 ตัวเดียว 04 440 เขียนใส่นี่โลดละ กะส่ำนี่บ่ครับปู่ ส่ำนี่ล่ะ เลขก็ได้ส่ำนี่ล่ะ จดอดบ่ล้นทนบ่ไหวเลย ได้โทรหาบ่าวทีเลยเนาะ เออ มันก็เป็นตาถืกเอาเหลือเนาะ บอกตัวเดียวกัน เออ ห่วย แต่มันคือก็สิได้ถวายข้าวปู่สวงเด้อ หั่นนี่เด้อ ปู่ให้มันคือเด้อ ปู่สวงเพิ่นก็ว่าขอกินข้าวก็บ่ให้กิน ก็บ่อยากให้เลขดอก เพิ่นว่า โอ้ย ผมมา ผมหลง เดี๋ยวมาเที่ยวหน้า ผมสิซื้อมาฝาก เออ อย่าลืมนะ ซื้อมาถวาย เออ เอานะครับ สองหม่องเลยแหละ ปู่สวงกับอยู่เทิงวัดป่านะ ปู่โชว์เลขให้เพิ่นเบิ่งแหน่ นะครับ เปิดไป ไม่ลดนะครับท่านผู้ชม นี่เป็นตัวเลขนะครับ ของปู่สรวง ปู่สรวงน่ะเพิ่นให้ 440 แต่ว่าผีนั่นให้ 04 ก็บ่ฮู้จักชื่อเพิ่นดอก เพิ่นบ่บอกชื่อ เอ้า สิเอิ้นเพิ่นมากินข้าวจังไดล่ะ บ่ฮู้จักชื่อ ก็บอกเพิ่นว่าคันเจ้าบ่บอกชื่อข้อย คันยามข้อยเอิ้นได้ยินก็ไปโลดเด้อ บอกเขาไว้อยู่ ในความฝันนะ บ่ได้ บ่ถามชื่อหรือว่าเพิ่นบ่บอกชื่อ ถามบ่บอก เพิ่นว่า กะงวดนี้ก็น่าสิมีลุ้นเนาะปู่เนาะ ถ้าท่านใด เจ้าบ่บอกชื่อข้อย บัดยามข้อยเอิ้นเจ้าได้ยินเจ้าก็ไปเลยเด้อ ว่าซั่น นะครับ นะครับ ก็เป็นอีกงวดหนึ่งแหละ ฝันเป็นตาคือแฮง ส่วนงวดนี้ผีมาบอกนะครับ ก็หวังว่าจะเป็น เพิ่นบ่ได้มาดอก ข้อยหลงป่าไป อ๋อ ไปหลงป่าไปเนาะนะครับ ไปถามผีนะครับ 440 ปู่สรวง แล้วก็ 04 นะครับ มาเข้ากัน อันนี้ฝันว่าเจ้ามาขอเพิ่น ก็เลยได้ยิน ครับ ตอนนี้หลงป่าไป หลงป่าไป ไปพ้อผีเนาะ นะครับ หวังว่าจะเป็นอีกตัวแนวทางหนึ่งเนาะปู่เนาะนะครับ ที่จะมีโชคมีลาภในวันที่ 16 พฤษภาเนาะนะครับ 68 นี่ มันผิดมาโดนแล้วก็จักจังใด นะครับ อย่าว่ากันเนาะปู่เนาะ มันผิด แต่ว่ามันฝัน มันเป็นตาคืออีหลีเด้อเนาะปู่เนาะ วันที่ 16 ก็ต้องไปฟังผลชิ้นเนื้ออีก จักสิผ่านหรือบ่ผ่านบุ ครับ ว่าเพิ่นเอาชิ้นเนื้อไปตรวจ ผ่าตัดแล้วก็ยังบ่แล้ว มีหยังฝากเอฟซีในปู่ ให้พรเอฟซีได้บ่ สำหรับฝันเทื่อนี่ คันแม่นว่ามันบ่ถืกหรือว่ามันถืก ก็คันมันถืกก็สิได้เฮ็ดตามสัญญาที่สัญญาไว้กับผีว่าคันแม่นข้อยถืกหรือเลขออก ข้อยก็สิได้เซ่นไหว้ คันข้อยเซ่นไหว้บ่ได้ บ่ฮู้จักชื่อเจ้า แต่ว่าคันได้ยินข้อยเอิ้นว่ามาเด้อกิน ก็ให้เจ้าไปโลดเด้อ บอกเขาไว้อยู่ ครับ เพิ่นก็ว่า เออ คันข้อยได้ยินเสียงเจ้าเอิ้นข้อยสิไป ข้อยได้กินแท้ละ เพิ่นว่า ก็แสดงว่า อันนี้ตัว ครับ แต่ขอให้เอฟซีอยู่ดีมีสุข อยู่ดีมีชัย ความเจ็บก็อย่าให้ได้ ความไข้ก็อย่าให้มี ให้สุขมั่น ให้มีความสุขความเจริญ เงินเข้าน้ำโภชนะอาหาร ทำมาหาขึ้น มีกำลังวังชาแขนขา โอ้ อิหยังแตก อย่าเมื่อยอย่าล้าอย่าอ่อนอย่าเพลีย สาธุ สาธุ เสียง สาธุ อีหยัง ครับผม เสียงอีหยังแตก โอ้ โอ้ สิเข้าอีหลีเหรอปู่